దాని బల్పు చూడు ఒక్కటి కడుకోదా గిన్నెలు పిల్లగాంతో నీళ్లు నూకించుకుంటుంది. మా పిల్లగానికి కొంగు కట్టుకుంటదమ్మా. పొద్దున్న లేస్తే దాని కొంగు పట్టుకునే తిరుగుతారు. ఆ బాడుకావు కూడా మంచి బాడుకావు కాదు. బాడకావు గిడకావు మధ్య మాట్లాడు నా మొగంతానికి రాకు నువ్వు. నీదేమన్నా ఉంటే నీతాన్ని పెట్టుకో. నీ బల్కు చూపియక నాకు. బల్పు అంట బల్పు. దాని మాటలు చూడు తీట మాటలు. బల్పు ఏడంగా వచ్చింది. అది సౌతి నా ఇంటికి మొదలైంది. ఇది ఎక్కడ సౌత్ ఎవరి ఇంట్లోకి పోయే సౌత్ నా ఇంటికి వచ్చింది. ఎవరింటికి పోయేదాన్ని ఏం బీక నీకే తెచ్చినావమ్మా? అరే తెలియదమ్మా నీకు. కోడలు మహాలక్ష్మి రాకుందని కులిపితిగా ఏ ఊకోమే ఆ సౌతి చూడు ఎట్లా కొడుతుంది పిల్లగాన్ని. నువ్వు కూడా నీకనే పెంచినా నేను లంజదానా కన్న కూలి చేసి పెంచినేవాడిని. నా మొగడు వచ్చినప్పటి నుంచి చిన్నప్పటి నుంచి వాడిని ఎంతగానో పెంచినా. ఎట్లా కొట్టు చూస్తున్నావే నువ్వు. లంజని గింజలని నిన్ను ఒట్టుగా వచ్చిన లంజనా చేస్తానని చేస్తాను.